낮부터 추위가 풀리면서 한결 포근해졌습니다. 따뜻한 남서풍이 오늘 제주시의 낮 기온을 12도까지 끌어올렸는데요. 주말에도 맑고 포근한 날씨가 이어지겠습니다. 내일 아침 기온이 오늘보다 5도에서 8도가량 높아서 제주시는 10도에서 시작하겠고요. 낮에는 18도까지 오르면서 마치 봄처럼 따뜻하겠습니다. 일요일에는 기온이 더 오르겠는데요. 제주시의 낮 기온이 21도까지 올라 5월 초순에 해당하는 날씨를 보이겠습니다. 연일 날은 포근하겠지만 바람이 강하게 불겠습니다. 기압차가 커지면서 순간 최대 풍속이 시속 60km 이상으로 강하게 불겠는데요. 주말 동안 시설물 피해 없도록 강풍에 대비 잘 해주시기 바랍니다. 이어서 자세한 지역별 내일 날씨 알아보겠습니다. 내일 아침 기온 북부와 남부는 10도, 서부는 11도, 동부는 9도로 오늘보다 약 8도가량 높게 시작하겠습니다. 낮 최고 기온은 북부와 동부는 18도, 남부 17도, 서부는 16도까지 오르겠습니다. 바다에도 바람이 점차 강해지겠습니다. 모레까지 강풍으로 인해 대부분 해상에서 물결이 최고 3미터까지 매우 높게 일겠습니다. 주가 날씨입니다. 당분간 대체로 맑은 가운데 평년과 비슷하거나 높은 기온 보이면서 포근하겠고요. 다음 주 후반에는 비날씨 예상됩니다. 날씨였습니다.